عدنا والصيد وفير وشباب القلب سعير. كدنا بالشوق نطير لحمى الملك الجبار. نتراقص حول النار بالدف وبالأسحار معنا حور وأقمار تؤنس ليل السمار. ޙައްޤާ ދެކޮޅަށް އިވޭ އަޑުތައް ނޭއްސެވުމަށް ޔޫސުފުގެފާނު ނުކުމެވަޑައިގެން، ޢަޒީޒުގެ ފޭލިގެކޮޅާ ޖެހިގެން ހުރި އެކަލޭގެފާނުގެ ފޭލިގެކޮޅަށް ވަޑައިގެންނެވި. އެތާނގައި އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ނަމާދު ކުރައްވާ ދުޢާ ކުރައްވަން އިންނެވި. ނަމާދު ނިމިވަޑައިގެން، އެކަލޭގެފާނު ލިޔުއްވި ކަރުދާސްތައް ނަންގަވާ، އެކަލޭގެފާނުގެ ޚިޔާލުފުޅު ލިޔުއްވަން ފެއްޓެވި. ދަތުރުފުޅުގައި އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި އެއްވެސް ތަންކޮޅެއް ހަނދުމަފުޅު ނެތުމަކުން ލިޔުއްވުމަށްޓަކާ، އަދި ޢަޒީޒު އެކަލޭގެފާނަށް އަމުރު ކުރެއްވި ފަދައިން ހުރިހާ ކަމެއްގެ ތަފްޞީލު ބަޔާންކޮށްދޭ ލިޔުމެއް ހުށަހެޅުމަށްޓަކާ. ޔޫސުފް، ސާހިބު ކަލޭ އެބަ ހޯއްދަވާ. ސިފައިންނޭ. ހަމަ މިހާރު މިތަން ހުސްކުރޭ. އެކަކުވެސް މާތް ރަސްގެފާނު ކުރިފުޅުމަތީގައި ހުރެގެން ނުވާނެ. ފޭލިގެތައް ރޫޅަންވީ. ހަމަ މިހާރު މިތަނުން ފުރަން ޖެހިއްޖެ. އަވަސްކުރޭ. އަވަސްކުރޭ. މަޢާފް ކުރައްވާ ކަލާނގެ ދަރިކަލުން. އަޅުގަނޑަށް މަޢާފް ކުރައްވާ މާތް ރަސްގެފާނު. އަހަންނަށް މިއިވުނީ ތެދު ޚަބަރެއްތަ؟ ހިތު ކަލާނގެ ދަރިކަލުންނޭ. އެއީ ހަމަ އެމީހުން ހިންގާފައިވާ ނުބައި ޢަމަލެއް. އެމީހުން ކުއްލިއަކަށް މަންފަން ހަމަލަދީ، ލޫޓުވާ ހަދާފަ ފިލައިގެން ދިޔައީ. އަރާގަނެގެން އުޅެނީ ކޮންބައެއް؟ ސަޢީދުގަ ބަޣާވާތް ހަދަން އުޅޭ ބައެއް. އެކަމަށް ހިތްވަރުދެނީ އާމޫންގެ ކާހިނު. ކިހިނެއްތަ އެމީހުންނަށް އަރާގަނެގެން މަންފާއާ ހަމަޔަށް ދާން ކެރުނީ؟ އަހަރެންގެ ކާބަފައިން މިފަދަ ހަރަކާތްތައް ނައްތާލި. މިސްރުގެ އުސް ސަޢީދުގަ ހިނގި އަހަރެމެންގެ ވެރިކަމާ ދެކޮޅަށް ކިހާ ދުވަހެއްވަންދެން ދިމާކުރަން ކެރޭނެބާ؟ އެމީހުން އަދިވެސް އަހަރެމެންނަށް ކިޔަނީ ބަކަރި ހުއިހައްޕާ މީހުންގެ ނަމުން. އެކަމަކު އަހަރެމެންގެ ވެރިކަން މިސްރުގައި ހަތަރު ޖީލަށް ދެމިގެން ހިނގައްޖެ. އެމީހުން އަދިވެސް އަހަރެމެންނަށް ކިޔަނީ ޚާކާ ޚާސޯތު ނުވަތަ ހުކުޒޫސް ނޫނީ އަމާލިކު ނޫނީ ބަދަވިންނޭ. ވަރުގަދަ ހަރުދަނާ ފިޔަވަޅެއް އަޅަން ޖެހޭނެ. އެމީހުންނަށް އަދަބު ދޭން ވަރުގަދަ މައިތިރީން ހަދަން ޖެހޭނެ. ޔޫސުފްގެފާނު ފޭލިގެކޮޅަށް ވެދެވަޑައިގެން އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ސިފައިންނާ އަޅުން ފޭލިގެތައް ރޫޅާތަން. އަދި އަވަސް އަވަހަށް ހުރިހާ އެއްޗެއް އެއްކުރަމުން ދާތަން. އެކަލޭގެފާނު ގެންގުޅުއްވާ ތަކެއްޗާ ކަރުދާސްތައް ހޯއްދެވި ނަމަވެސް އެއިން އެއްޗެއް ފެނިވަޑައިނުގެންނެވި. އެކަމަކު މިވަގުތު އެކަމާ މެދު ސުވާލު ކުރެއްވިޔަސް، ޖަވާބެއް ލިބިވަޑައިނުގަންނަވާނެކަން އެނގިވަޑައިގެންނެވި. ޔޫސުފް، ޔޫސުފް! ކޮންތާކު ތިއުޅެނީ އަޒީޒު ގެންގުޅޭ ކުއްޖާ؟ ސާހިބާ ލަސްވެގެން އެބަ އުޅުއްވާ. އަވަސްކުރޭ. ސާހިބާ ކަމަނާ. އަޒީޒު ދަތުރުފުޅުން އެނބުރި ވަޑައިގެންކަން އަންގަވަން މީހަކު ފޮނުއްވައިފި. އޭނާ އަދިވެސް ހުންނެވީ ރަސްގެފާނުގެ ޚިދްމަތުގަ. އަދި ތަންކޮޅެއް ލަސްވެވަޑައިގެންފާނެ ކަމަށް ވިދާޅުވި. އެހެންވީމަ ދެކުނުގެ ނުބައި ބާޣީން މަންފަށް އެރި ވާހަކަ އެއީ ދޮގެއް ނޫން ކަމަށް ފެނޭ. ހަމަލާދީ ތަންތަން ހަލާކުކޮށް ފޭރި ލޫޓުވި. އެއަށްފަހު އެމީހުންގެ ރަށް ސައީދުލް ހައުލާއަށް ދިޔައީ. މީ އާމޫންގެ ކާހިނުންގެ ހިތްވަރު ދިނުމެއްކަން ގައިމު. ހަތޫރު، އަޒީޒް ފޮނުވި މީހާ ހިނގައްޖެތަ؟ ނޫން. އޭނާ ފޮނުވީ ޔޫސުފް. މިހާރު ކޮބާތަ ޔޫސުފް؟ އޭނާ ވީ ކޮޓަރީގަ. ގެޔަށް އައިސް އޭނާ ސާހިބު ކަމަނާ އަރިހަށް ނައިސް ދިޔައީ ކީއްވެތަ؟ އޭނާ ވަނީ ވަރަށް ކަންބޮޑުވެ ހާސްވެފަ. އަހަރެން އޭނާ ކާރިއަށް ދާނަން. އޭނާ ހުރިތަން ދައްކަބަލަ. ޔޫސުފް ކޮބާތަ؟ އެތާނގަ ނަމާދު ކުރަނީ. ޤިބްޠީގެ އަސްލު ކުއްޖާފުޅާ، ކަލެއަށް ހިތާމަ. ތިޔައީ ކަންނާނީ ބަހުން ވާހަކަ ދައްކާ މިސްރުގަ ބޮޑުވި ކުއްޖެއް. ދުނިޔޭގެ ކަންކޮޅުތަކުން ކަލޭ ވަނީ ޚާއްޞަކޮށް އިޚްތިޔާރު ކުރެވިގެން. ފުރާތުގެ އަނެއްފަރާތުން ކަލޭ އެމީހުންގެ ހިތް އަތުލައިފި. އަރާމުގެ ފަރުބަދަތަކުގަ އުޅޭ މާމީހުން ޒުވާންކަން ކަލެއަށް ލިބިގެންވޭ، އަދި ޝާމް ކަރައިގެ ދަނޑުތަކުގެ މީރު ވަސް ކަލެއަށް ލިބިގެންވޭ. ނީލަ ކޯރުގެ މާތްކަން ކަލޭ ގައިގައިވޭ. އަހްރާމްތަކުގެ މަތިވެރިކަމާ، ކާހިނުންގެ ހެޔޮ ވިސްނުން. ޔޫސުފް، ކަލޭ އަހަރެންގެ ޚިދްމަތާ އަހަރެންގެ ގަނޑުވަރާ ދުރަށް ދަނީ؟ އެތަންތަން ދޫކޮށް ބަގީޗާ ދުރު ހިސާބަށް އައީތަ؟ އަހަރެން ބޭނުންވަނީ ކަލެއާ ބައްދަލުކުރަން. އަހަރެން އެދެނީ ކަލޭ ތިޔަ އުޖާލާ މޭމަތީގަ ލޯބިވެރި ގޮތުގަ ލޯބީގެ ތެރޭގަ އޮތުމަށް. އަދި އޭގެ ހަދިޔާތަކުން ލޯބީގެ އަލިފާންގަނޑަށް މައިތިރިކަމެއް. ޔޫސުފްގެފާނު ވިދާޅުވި، ޖަހަންނަމުގެ އަލިފާން މާ ގަދަފަދަކަން. ތިޔަ ޒުވާންކަމު ތެރޭގަ ހުއްޓާ މަރު އަންނާނީ ކިހިނެއްތަ؟ ވިދާޅުވި، މަރަކީ ތިމަންކަލޭގެފާނުގެ ފައިވާން ޖޯޑުކޮޅުގެ ބަދަށްވުރެވެސް ކައިރީގައިވާ އެއްޗެއް. މަރުވުމަށްފަހު އަހަރެން ދިރޭނެ ކަމަށް ގަބޫލުކުރަން. ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ ފުރާނަފުޅު އެ ފަރާތެއްގެ ބާރުގެ ދަށުގައިވާ ފަރާތް ގަންދެއްވާ ވިދާޅުވަން، އަހަރެމެން ނިދާ ފަދައިން މަރުވާނެ، އަދި އަހަރެމެން ހޭލާ ފަދައިން އަލުން ދިރުއްވޭނެ. އަހަރެންގެ ކައިރީގަ ހުރެ ކަލޭ ބޮޑުވި ފަހުން ފެންނަނީ ކަލޭ ނިދުމެއް ނެތި ފިކުރު ކުރާތަން. ވިދާޅުވި، ނަރަކައިން ފިލަން އުޅޭ މީހަކު ނުނިދާނެ. އަދި ސުވަރުގެ ލިބުން އެދޭ މީހާވެސް ނުނިދާނެ. ތިޔަފަދަ ރީތި މީހަކު އަހަރެން ނުދެކެން. ކަލޭ ހިތާމަކޮށް ރޮއެ ހަދާއިރުވެސް. ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ މަންމާފުޅުގެ ރަޙިމްގަ ސިފަ ކުރެއްވި ފަރާތުގެ ހުސް ޠާހިރުވަންތަކަމާއި، އެހިނދު ތިމަންކަލޭގެފާނު ވެވަޑައިގެންފާވަނީ ނުޠުފާއެއްގެ ގޮތުގަ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ ފެންނަ އަދި އިވޭ މީހެއްކަމުގަ ލެއްވި. ދެލޮލުގަ ތިޔަހަރަ ރީތިކަމެއް. ވިދާޅުވި، އެއީ ތިމަންކަލޭގެފާނުގެ ހަށިކޮޅުން އެންމެ ފުރަތަމަ ގިރިގެން ބިމަށް ފައިބައިގެންދާ އެއްޗެއް. ރީތި އިސްތަށިގަނޑެއް. ވިދާޅުވި، އެއީ ތިމަންކަލޭގެފާނުގެ ހަށިކޮޅުން ވަކިވެގެން އެންމެ ފުރަތަމަ ދާ އެއްޗެއް. ޔޫސުފް، ޔޫސުފަކީ އަހަރެންގެ މީހެއް. ވިދާޅުވި، ތިމަން ކަލޭގެފާނަކީ ތިމަން ކަލޭގެފާނު ހެއްދެވި ﷲ ގެ މިލްކެއް. ކަލޭ ހަށިގަނޑު ގަތީ އަހަރެންގެ މުދާ. ވިދާޅުވި، އެއީ މަށިން އުފެދިފައިވާ އެއްޗެއް. އެ ހަށިގަނޑު ބަދަލުވެގެން ދާނީ ވެސް މައްޓަށް. ޔޫސުފް، ކަލޭ އައިރު ވަރަށް ކަންބޮޑުވެފަ ކަމަށް ހަތޫރު ބުނީތީ، އެކަމާ އަހަރެން ވެސް ވަރަށް ދެރަވި. އަހަރެން ކުއްޖާފުޅާ، ކަންބޮޑުވާން ޖެހުނީ ކޮން ކަމަކާއިތަ؟ ދަތުރުގަ ކުރި ކަންތަކުގެ ވާހަކަ ކިޔާދީބަ. ޔޫސުފްގެފާނު ވިދާޅުވި، މިސްރުގެ ޢަޒީޒް އަޅުގަނޑުގެ ސާހިބަށް އަޅުގަނޑަށް ޙަވާލު ކުރައްވާފައިވަނީ، ދަތުރުގަ ފެނުނު ކަންތައްތައް ކުޑަކަމަކަށްވިޔަސް ބޮޑުކަމަކަށްވިޔަސް ލިޔުމަށް. އެކަންތައް އެ ވިދާޅުވި ގޮތަށް ކުރީ. އަދި ބަރްދީ ކަރުދާހުގަ ދިގު ޞަފްޙާތަކެއްގަ ލިޔުނީ. އެކަމަކު، ރަސްގެފާނާ ދެކޮޅަށް ނިކުމެ މަހުފަށް ޙަމަލަދިން ބާޣީންގެ ޚަބަރު އައުމުން، ސިފައިންނާ އަޅުން އަވަސްއަވަހަށް ހުރިހާ އެއްޗެއް އެއްކުރަން ފެށި. އެވަގުތު ތިމަންކަލޭގެފާނު ވެސް ފޭލިގެ ކޮޅަށް ވަޑައިގެން ތިމަންކަލޭގެފާނުގެ ސާމާނުތަކާ ކަރުދާސްތައް ހޯއްދެވި. ނަމަވެސް އެތަކެއްޗެއް ނުފެނުނު. އެހެންވީމާ ތިމަންކަލޭގެފާނު މިހުންނެވީ މިކަމާ ހެދި ވަރަށް ކަންބޮޑުވެވަޑައިގެން. އެ ގެއްލުނު އެއްޗަކީ އެންގެވި ގޮތަށް ފުރިހަމަ ކުރައްވާފައިވާ ކަމަކަށް ވާތީ. އެކަމާތަ ކަލޭ ކަންބޮޑުވަނީ؟ ކަލެއަކީ އަހަރެން ޚިދްމަތަށް ހުރި މީހެއްކަން ހަނދާން ނެތުނީތަ؟ އެހެން މީހެއްގެ ޚިދްމަތުގަ ހުރި މީހެއް ނޫން ކަލެއަކީ. ޢަޒީޒްގެ ޚިދްމަތެއްވެސް. އެހެން މީހެއްގެ ބާރެއް ނުހިނގާނެ. ހިނގާނީ ހަމައެކަނި އަހަރެންގެ ބާރު. އަޅުގަނޑުގެ ސާހިބާ، ސަޢީދަށް ދިޔަ މީހުން ފޮނުވި ޚަބަރު އަޅުގަނޑުމެންނަށް ލިބިއްޖެ. އެތަނަށް ޖަމާވެފައިވާ ބާޣީންގެ ވަރަށް ގިނަ ބަޔަކު މަރުވެއްޖެ. ދެން ސަލާމަތްވުމަށް ފިލައިގެން ދިޔަ މީހުން ދިޔައީ ސަހަރާއަށް ސާހިބާގެ ޝާހީ ކަނިކޮޅު ދެކެ ބިރުން. އެތާނގައިވެސް އެމީހުންނަށް ޖެހުނީ މަރާ ކުރިމަތިލާން. ބަޙްރުލް މަލްޙާ، ބަޙްރުލް ޤުޞައިރުގައި ތިބި އަޅުގަނޑުމެންގެ ސިފައިން މިހާރު ތައްޔާރުވެ ތިބީ ޤާފްތުގަ. ވަރަށް ގިނަ ސިފައިން އެތާ ވެއްޖެ. އަޅުގަނޑުމެންގެ އެހީތައް މެދުކެނޑުމެއް ނެތި ފޮނުވަމުންދޭ. ތިއީ ވަރަށް ރަނގަޅު ޚަބަރެއް. އާމޫންގެ ކާހިނުންގެ ބުރިކަށްޓަށް ހެރުނު ވަރަށް ވަރުގަދަ ކަށިތަކެއް. އަހަންނަށް ފެންނަނީ، ހަނގުރާމައިގެ ފޭލިގެތައް ރޫޅާލާފަ އަހަރެމެންގެ ގަނޑުވަރުތަކާ އަނބިންގެ ގާތަށް އެނބުރި އަންނަން. އަވަހަށް ކަލޭމެންގެ ސިފައިން ފޮނުވާ. އަދި އަވާރިސަށް ދިޔުމަށްޓަކާ އަހަރުމެންނަށް މަގު އަމާންކުރޭ. ހުރިހާ ކަމެއްވެސް ހުރީ ވިދާޅުވި ގޮތަށް ތައްޔާރުވެފަ ސާހިބާ. ދެމީހުން އިށީނދެބަލަ. އަހަރުމެން ވަރަށް ކަންބޮޑުވާނެ ކަމަކަށް އިންތިޒާރު ކުރަން ޖެހޭ. އަހަންނަށް ހީވާ ގޮތުގަ ބަޔަކަށް މަސައްކަތްކޮށްދޭ ޖާސޫސުންތަކެއް އަހަރުމެންގެ މެދުގަ އެބައުޅޭ. ސާހިބާ، ކިހިނެއްތޯ؟ އަހަރުމެންގެ ފޭލިގެތަކުން ވަރަށް ނުރައްކާތެރި ރިޕޯޓެއް ފެނިއްޖެ. ލިޔުނު މީހަކީ އަހަރުމެންގެ ވަރަށް ގާތުގަ އަހަރުމެން ކާއެއްޗެތި ކައިގެން އަދި ބޯއެއްޗެތި ބޮއެގެން އުޅުނު މީހެއް ކަމަށް ފެންނަނީ. ބައިތުލް ބަޤަރާގެ މުޅި ދަތުރުގަ އަހަރުމެންނާއެކު އުޅުނު މީހެއް. ބަލާބަލަ. 70 އެތައް ޞަފްޙާއެއް ހިމެނޭ ބޮޑު ފޮތެއް. ކާކަށް ކޮށްދިން މަސައްކަތެއް ކަމެއް ނޭނގެ. ލިޔެފައި އެވަނީ އަހަރުމެންގެ ގައުމުގެ ސިއްރުތައް ހާމަކުރުމަށްޓަކާ. 70 އެތައް ޞަފްޙާއެއް ތޯ؟ އެއްވެސް ކަމެއް މި ފޮތުގަ ދޫކޮށްފައެއް ނެތް. ސާހިބާ؟ އަހަރެން ހަދައިގެން ބުނާ އެއްޗެއް ކަމަށް ހީކުރަނީތަ؟ މީނީ ކަލޭގެ އަނބިމީހާގެ ތިމާގެ މީހެއް. ކަލޭގެ ޅިޔަނެއްގެ މަގާމުގައިވާ މީހެއް. އޭނަ ކީ އެއްޗެއްގެ ވާހަކަ ކިޔާދޭނެ. ލިޔުނު މީހަކީ ކާކުކަން ނޭނގޭ މީހާ ބުނަނީ، މައްޖަލާ އަރާމުގެ ކަލާނގެ ކާރިން އަހަރެމެން ދަތުރު ކުރީމު. މިކަލާނގެ މޫނު ހުންނަނީ ބުޅަލެއްގެ ސިފައިގަ. އެތަނުން އަހަންނަށް ފެނުނީ އަޅުކަމުގެ ނަމުގަ އެކަނބަލުންގެ ހަށިތައް މަޖާކުރަން އެދޭ ބަޔަކަށް ހުށަހަޅާ ކަސްބީ އަންހެނުންތަކެއް. އަދި ޚިޔާނަތްތެރި ކާހިނުންތަކެއް ފެނުނު. ދެން އޮތްބައި، ދެން އޮތްބައި. އެންމެ ރަނގަޅު ގޮތަކަށް އުޅޭކަމަށް ފެނުނު މީހުން، ފިރިހެނުންނާ އަންހެނުންނާ މި ދެޖިންސުގެ ތެރޭގައިވެސް، ޣައިރު ޝަރުޢީ ގުޅުންތައް ހިންގަމުން ގެންދޭ. އެކަމަކު ދުނިޔޭގެ ހެއްލުންތަކުގެ ސަބަބުން ފާސިދުވެފައިވާ ޖަމާޢަތްތަކުގެ އުޅުން ދުވަހެއް ދުވަހަކަށް އަންނަނީ ރަނގަޅުވަމުން، ފާސިދު ކަންތައްތައް މަދުވަމުން. މި ފޮތުގައި ހިމެނޭ 70 ޞަފްޙާ ކަލޭ ކިޔާދޭނެ ވަގުތެއް ނެތް. ހިފައިގެން ދޭ. ގޮސް ރަނގަޅަށް ކިޔާ. މި ވާހަކަތަކުގެ ކުރިން އިރިގޭޝަން އިންޖިނިއަރިންނާ ދަނޑުވެރިކަމާ ދަނޑުގޮވާން ރައްކާކޮށްފަ ބެހެއްޓުމާ ބާޒާރަށް ވިއްކުމާ ބެހޭ ވަރަށް ގިނަ ވާހަކަތައް ލިޔެފައިވޭ. އަދި ވިޔަފާރިއާ މައުދަނާ މަސައްކަތްތެރިކަމާ ބެހޭ ވަރަށް ގިނަ ވާހަކަތައް ވެސް ލިޔެފައި އެބަހުރި. ދިރިއުޅުމާ ބެހޭ ގޮތުން ވެސް. މި ފޮތް ލިޔުނު މީހާ ހޯދަން ޖެހޭނެ. އޭނާއަށް އަހަރެމެން ރަށުގެ ހުރިހާ ސިއްރުތައް އެނގޭ. އަދި އަހަރެމެން އެނގެން ބޭނުންވޭ ކާކަށް ލިޔުނު އެއްޗެއްކަން، އަދި ކީއްކުރަން ލިޔުނު އެއްޗެއްކަން. ސާހިބާ، މި ވާހަކަތައް ލިޔެފައި ވަނީ އަޅުގަނޑު ގެންގުޅޭ ކުއްޖެއް. ކަލޭ ގެންގުޅޭ ކުއްޖެކޭ؟ އެހެންވީ އެނބުރި ގޮސް ކަލޭ އޭނާ ހައްޔަރު ކުރޭ. ސާހިބާ، މި ފޮތް ލިޔަން އޭނާޔާ ހަވާލު ކުރި މީހަކީ އަޅުގަނޑު. އަޅުގަނޑުމެން ބައިތުލް ބަޤަރާގަ ތިބިއިރު. މި ހުރިހާ އެއްޗެއް ލިޔުނީ ދަތުރުމަތީގަތަ؟ އޭނާ ހުރިހާ ވަގުތެއް ހޭދަކުރީ މި ފޮތް ލިޔަން. އަދި އަޅުގަނޑުމެންގެ ކުޅި މަޖަލުގަ އޭނަ ބައިވެރިއެއް ނުވޭ. އެއީ ކޮން ކުއްޖެއް؟ ނަމަކީ ޔޫސުފް. އޭނާއަށް ޙިކްމަތާ ޢިލްމު ލިބިފައިވޭ. މީހެއްގެ ދަށުގައިވާ އަޅުކުއްޖަކަށް ރަސްރަސްކަލުންނަށް ނުކުޅެދޭ ފަދަ ކަންތައް ކުރެވޭތަ؟ ސާހިބާ، މި ހުންނެވީ ސާހިބާގެ ދައުލަތުގެ އަމާނަތްތެރިއެއް. އަދި ސާހިބުގެ ކާތިބު ސިއްރު. އަދި ހުރިހާ ޚަބަރުތަކެއް ސާހިބާ ގެނެސްދޭ މީހާ. އަދި އަޅުގަނޑުގެ އަންހެނުންގެ ބޮޑުބޭބެ. އެއްވެސް ކަމެއްގަ މީނާ ސާހިބާ ދޮގުބަހެއް ނުބުނާނެ، އަމިއްލަ ނަފްސަށް ނުވަތަ ދަރިން ކަމުގައި ވިޔަސް. އޭނާއަށް އަމުރު ކުރައްވާ އަޅުގަނޑުގެ ގެޔަށް އަވާރިސަށް ދިޔުމަށް. އޭރުން މި ލިޔުނު ކުއްޖާ ފެންނާނެ، އަދި އަޅުގަނޑު މި ދެންނަވާ އެއްޗެއްގެ ތެދު ދޮގު ޤަބޫލު ކުރެއްވޭނެ. އަދި ޚުއްދު މީނާއަށް ރަނގަޅަށް ބަލާ ސާފު ކުރެވިދާނެ ކޮންކޮން އެއްޗިހިތަކެއްތޯ މީގަ ލިޔުނީ. އޭނާއެކު ދޭ، މިކަމުގަ އެއްވެސް އިހުމާލެއް އޮވެގެން ނުވާނެ. ހަތޫރު، ކޮބާތަ ޔޫސުފް؟ ސާހިބާ، އޭނާ ކޮޓަރީގަ. ކަލޭ ގޮސް އޭނާ ރަޖިސްޓަރީ ކޮޓަރިއަށް ގެނޭ. ސާހިބާ، ޔޫސުފް ކަމަނާގެ ޚިދްމަތުގައި އެބަ އާދޭ. އޭނާ އަތުން ގެއްލުނު މުހިއްމު ރެކޯޑްތަކެއް ތައްޔާރު ކުރުމަށްޓަކާ އެހީވެދޭން އަހަރެން ބޭނުންވޭ. މިފަރާތުގެ ޚާދިމުން ފޮނުވާލާ. އަދި ކަލެއަށްވެސް މިއަދު ޗުއްޓީ ދީފި. ސާހިބާ ކަމަނާ ކޮޓަރިކޮޅުގެ މޭޒުމަތީގަ މެންދުރަށާ ރޭގަނޑަށްވާވަރަށް ލުއިކާނާ ހުންނާނެ. ކަލޭގެ ފިރިމީހާޔާ ދަރިންގެ ގާތަށް އަވަހަށް ދޭ. ޝުކުރުވެރިވަން ސާހިބާ ކަމަނާ. ކަލާނގެ ރައްކާތެރިކަން ދެއްވާނެ. ޔޫސުފް، އަހަރެންގެ އެދުމަކީ ކަލެއަށްޓަކާ ހުސްވެލުން. ރަސްގެފާނުގެ އަރިހުގަ އަޒީޒާ ކުރި ދަތުރުގަ ކަލޭގެ އަތުން ގެއްލުނު ރެކޯޑު ލިޔުމުގަ އެހީވެދިނުމަށްޓަކާ. ޔޫސުފްގެފާނު ވިދާޅުވި، ތިޔަ ކަމަކީ އަޅުގަނޑުގެ ސާހިބާ ދުވަސްތަކެއް ބޭނުންވާނެ ކަމެއް. ޢަޒީޒް ހަފްތާގެ ކުރިއަކުން އެނބުރިވަޑައެއް ނުގަންނަވާނެ. ކަލޭގެ އަތުން ގެއްލުނު ރެކޯޑްތަކުގަ ލިޔެފައިވާ އެއްޗެއް ރަނގަޅަށް ހަނދާން އެބަހުރިތަ؟ ވިދާޅުވި، ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި އެއްވެސް ކަމެއް އަދި އެއްވެސް އެއްޗެއް ނުލިޔުއްވާ ދޫކޮށް ނުލައްވާ. އަދި އޭގަ ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތްވެސް ލިޔެފައިވާނެ. އެހެންވިއްޔާ، ވަރަށް ގިނަ ކަންތައްތަކަށް ކަލޭ ތާރީފްކޮށްފަ ހުންނާނެތާ؟ ރަސްގެފާނަށާ، ޢަޒީޒަށާ، މިސްރުގެ ރައްޔިތުންނަށް ހެޔޮބަސްތަކުން. ޔޫސުފްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު ލިޔުއްވި އެއްޗެއްގަ ތެދު ބަސްފުޅު މެނުވީ ނުހުންނާނެ. ޙައްޤަށް މެނުވީ ތިމަންކަލޭގެފާނަށް ތާރީފެއް ނުކުރައްވާ. މިތާނގަ ގޮނޑިތައް މާ ފަސޭހައެއްނު. މީ ލިޔުމަށްޓަކާ ތައްޔާރު ކުރެވިފައިވާ ތަނެއް، ވާހަކަ ދައްކާކަށް ނޫން. އަހަރެންގެ ކޮޓަރިއަށް ދަމާ ހިނގާ. ހިނގާ ދަމާ. މިތަނަށް ވަންނަ މީހަކު ދުނިޔެވީ ކަންތައްތަކުގެ މަތިން ހަނދާން ނެތިދާނެ. އަހަންނާއެކު މިތަނަށް ވަދެ އަހަރުމެންގެ ވާހަކަ ފުރިހަމަ ކުރަން ލަދުގަންނަނީތަ؟ ޔޫސުފްގެފާނު ވިދާޅުވި، މިއީ ތިމަންކަލޭގެފާނުގެ ސާހިބާޔަށް ޚާއްޞަވެގެންވާ ތަނެއް. އެހެން މީހަކު މިތަނަށް ވަދެގެން ނުވާނެ. ޔޫސުފް، އަހަރެންގެ އުފާތައް ހާސިލް ކޮށްދީގެން ސާހިބު ކޯފާއެއް ނުވާނެ. ވިދާޅުވި، ރަސްގެފާނުގެ ޤާނޫނުގަ ލިޔެފައިވޭ، ސާހިބު މީހާގެ ކަންވާރުގެ ތެރެއަށް އެރޭ އަޅު މީހާ ނުބައި ގޮތެއްގަ މަރާލެވޭނެ، ނުވަތަ ޖަލަށް ލެވޭނެ، ނުވަތަ ޢުމުރަށް އަދަބު ދެވޭނެ. ނޫން. ތިޔަ ވިސްނުނު ގޮތަކަށް ނޫން. އެއީ ގަދަކަމުން އޭނާގެ ސާހިބު ކަމަނާގެ އުފާ ހާސިލްކުރާ އަޅު މީހާގެ ޙުކުމް. އެކަމަކު ރުހުމުގަ، ލޯބިން، އެއީ ހުރިހާ ކަމަކަށްވުރެ މަތީގަވާ ކަމެއް. ރަސްކަލުންނާ ގާނޫނަށްވުރެ މާ މަތީގަވާ ކަމެއް. އާދެ. މިއިން އެތިފޮތެއް ބުއިމުގަ އަހަންނާ ބައިވެރިވޭ. މީ ރަނގަޅު ބުއިމެއް. ޔޫސުފްގެފާނު ވިދާޅުވި، ސާހިބާއަށް އެނގިވަޑައިގަންނަވާނެ، ތިމަންކަލޭގެފާނަކީ ރާފޮދު ހިއްޕަވާ ބޭކަލެއް ނޫންކަން. އެއީ ރަނގަޅު އެއްޗެއް ކަމުގަ ވާނަމަ މާތް ﷲ އެ ޙަރާމެއް ނުކުރައްވާނެ. އަހަރެން އެދޭ ހުރިހާ ކަމެއް ކަލޭ ކަލާނގެ ވަނީ ޙަރާމް ކުރައްވާފަ. އަހަރުމެންގެ ގެއަށް ކަލޭ އައީ ކުޑަކުއްޖެއްގެ ގޮތުގަ. މިހާރު ތިޔަ ހުރީ ބޮޑުވެ ފުރާވަރަށް އަރާ. އަދިވެސް ކަލޭ ތިޔަވަނީ ބަދަވީންހެން. ބަދަވީންގެ ކަލާނގެ އަޅުކަން ކުރުމުގަ. ޔޫސުފް، ކަލެއަށް ލަވައެއް ކިޔާދެންތަ؟ އަހަރެން ގާތުގަ ލަވަ ކިޔާ ފިރިހެން ކުއްޖަކާ އަންހެން ކުއްޖަކާ އުޅުނު. އެއީ ދެ ލޯބިވެރިން. އެމީހުން ލަވަ ކިޔާއިރު އަހަރެން ކައިރީގަ އެދެމީހުން ބައިތިއްބި. އަދި އަހަރެން ނިދިއަންނަ ކަމަށް ހަދާ. އެ ދެމީހުން ވަގުވަގަށް ދޮންދީ އުޅުނު. ޔޫސުފްގެފާނު މި މަންޒަރުގެ ތެރޭގަ ހައިރާންވެވަޑައިގެން ހުންނެވި. މިއީ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ މިފަދަ މަންޒަރެއް ފެނިވަޑައިގަންނަވާ ފުރަތަމަ ފަހަރު. އެކަލޭގެފާނު މަސައްކަތް ކުރައްވަމުން ގެންދެވީ ހިތްޕުޅާއި ހަށިކޮޅަށް ބާރު ފޯރުވުމަށް. އެކަމަކު އެ އަންހެނާ އެކަލޭގެފާނުގެ ވަށައިގެން ބުރުއްސަމުން ގެންދިޔައީ ޝަހްވާނީ ދިލަ ހޫނުގެ ވެއްޓެއް. ވަރުގަދަ ތޫފާނެއް. ޢަޒުމް ބަލިކޮށްލާ ފަދަ، ހިތް ކަޅުކޮށްލާ ފަދަ، އެދުންތައް ވަރުގަދަ ކުރާ ފަދަ، ޙަޔަވާނެއް ފަދައިން އެކަމުގެ ތެރެއަށް އިންސާނާ ވައްޓާލުމަށް، ޣަރަޤުވެގެންދާ މީހަކު ފެތިގެންދާ ގޮތަށް އަޑިއަށް ފެތިގެން ދިޔުމަށްޓަކާ. އެ އަންހެނާ އެކަލޭގެފާނާއެކު އުޅުމަށް ގަސްތުކުރި. އަދި އެކަލޭގެފާނުގެ ހަވާ ނަފްސުވެސް އެ އަންހެނާއަށް ލިބިވަޑައިގަތުމަށް ގޮވާލި. އެކަމަކު މި ބިރުވެރި ވަގުތުގަ އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ މަތިން ހަނދުމަފުޅުވި. އެ ވަގުތު އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ތަޤްވާވެރިކަމުގެ ނޫރުން އެކަލޭގެފާނު ހަށިކޮޅު އަލިވެގެން ދިޔަ. އެހިނދު އެކަލޭގެފާނު ﷲގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވި. އަދި ﷲ އެކަލޭގެފާނު ރައްކާތެރިކުރައްވާ ހިދާޔަތް ދެއްކެވި. އެ ވަގުތު ޔޫސުފްގެފާނަށް ބައްޕާފުޅު ޔަޢުޤޫބް އަޑުފުޅު އިވުމުން، އެ އަޑުފުޅު އަސަރު ހަށިކޮޅުގެ ތެރެއަށް ވެދެގެން ދިޔަ. ޔޫސުފްގެފާނަށް ޢިތާބު ކުރައްވާ ވިދާޅުވި، ޔޫސުފް، ޖާހިލުންގެ ޢަމަލުތަކުން ޢަމަލެއް ކުރަނީތަ؟ ކާބަފައިކަލުންނާއި، ނަބީ ބޭކަލުންނާއި، ރަސޫލު ބޭކަލުންގެ މަޤާމު އުފުއްލުމަށް ދަހިވެތިވާއިރު. ޔޫސުފް، އާދޭ މިކޮޅަށް. މިއީ ކަލޭގެފާނުގެ އިމްތިޙާނު ޔަޢުޤޫބްގެ ދަރިކަލުންނޭ. މިއީ ކަލޭގެފާނުގެ މައްޗަށް މިންވަރު ކުރެވިގެންވާ އިމްތިޙާނެއް. ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަން ހޯއްދަވާ. ﷲގެ މަގާ ހިފަހައްޓަވާ. ކަލޭގެފާނުގެ ވަޅުގެ އަނދިރިކަމުގެ ތެރޭގަ ހުންނެވިއިރު ވާގި ހޯއްދެވި ގޮތަށް މިއަދުވެސް ވާގި ހޯއްދަވާ. މި ބަލާއިން ސަލާމަތްވޭތޯ. އަދި މިކަމުގެ ތެރެއިން ސަލާމަތުން ނިކުމެވަޑައިގެން ދުނިޔެއާއި އާޚިރަތުގެ ކާމިޔާބު ހޯއްދެވުމަށްޓަކާ. ޔޫސުފް، ކޮންތާކުތަ ތިޔަ ހުރީ؟ އަހަރެން މީނީ ކަލެއަށްޓަކާ. ވިދާޅުވި، ﷲ މިއަޅާ ރައްކާތެރި ކުރައްވާށި. ހަމަކަށަވަރުން އަޅާގެ ވެރި ރަސްކަލާނގެއީ އެންމެ ހެޔޮކޮށް ހިއްތަވާ ރަސްކަލާނގެ. ހަމަކަށަވަރުން އަނިޔާވެރިންނަށް ކާމިޔާބެއް ނުލިބޭނެ. ޔޫސުފް، ކަލެއަށް ސަލާމަތެއް ނުވެވޭނެ. ޢަޒީޒު އަވަހާރަވުމުން އެ މަގާމު ކަލެއަށް ހޯދާދޭނަން. އަދި ކަލޭ އެދޭނަމަ އަވަސްވެސް ކޮށްދީފާނަން. ޔޫސުފް، އަހަންނަށް ފުރަގަސް ނުދީ. އެކަލޭގެފާނު ދޮރާ ދިމާއަށް އަވަސްވެވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނު ގަމީސްކޮޅު ފަހަތްޕުޅުން ވީދިގެން ދިޔަ. އަދި ގަމީސްކޮޅު އަންހެނާގެ އަތަށް ދޫކޮށްލައްވާފަ ނިކުމެވަޑައިގެންނެވި. އަދި ކޮޓަރިކޮޅުން ނުކުމެ ދުވެވަޑައިގެންނެވި. ބަލާލަ، މިއޮތީ އޭނާ ގަމީސް ހަރާތުގަ. ގޭގަ މީހަކު ނެތި އަހަރެން ކޮޓަރީގަ އިންދާ އޭނާ ފެނުނީ. އޭނާ އުޅުނީ އެކަނި އިންދާ ނުބައި ކަމެއް ކުރަން. އަހަރެން ހަޅޭއްލަވައިގަތީމަ ގަމީސް މިތަނަށް ދޫކޮށްލާފަ ފިލީ. ޔޫސުފް، ކަލޭ ތިޔަ ހުރިތާނގަ ގުޑާނުލާ ހުރޭ. ކަލޭގެ އަނބިމީހާއަށް އެފަދަ ކަންތައް ކުރަން އުޅުނު މީހަކަށް ޖަލަށްލުން ނޫނީ ވޭންހުރި އަދަބެއް ދިނުމަށް. ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ނުބައި ޢަމަލު ކުރުމަށް މިކޮޓަރިއަށް ގެނައީ އޭނާ. އަހަންނެއް؟ ޚިޔާނާތްތެރި މިހިރަ އަޅުމީހާ އަހަރެން ކަލެއަށް ބަލާލާނެތަ؟ މަށަކީ އޭނާގެ ބޮޑުބޭބެގެ ދަރިއެއް. މިވަގުތު އަހަންނަކީ އޭނާގެ ބައްޕަގެ މަގާމުގަ ހުރި މީހާ. ތިޔަކަން އަހަންނަށް އެނގޭ. އެހެންވީމަ ހަދަންވީ ގޮތެއް ބުނޭ. އެކަނބުލޭގެ އަތުން އޭނާގެ ގަމީސް އަތުލާ ނިކަން ބަލާބަލަ. ފެންނަ ފެނުމުން ހީވަނީ ވަރަށް ފަހުން ވީދިފައިވާ އެއްޗެއްހެން. ބަލަ. ތިޔަ ގަމީސް ވީދިފާ ވަނީ ކުރިމަތިން ނަމަ، މިކަނބުލޭގެ އެބުނަނީ ތެދު، އޭނާ އެހަދަނީ ދޮގު. އެކަމަކު އޭނާގެ ގަމީސް ވީދިފާ ވަނީ ފަހަތުން ނަމަ، މީނާ އެހަދަނީ ދޮގު، އޭނާ އެބުނަނީ ތެދު. ވީދިފާ މިއޮތީ ފުރަގަހުން. އެހެންވިއްޔާ، އޭނާ ދުވެފާ އެވަނީ މިކަނބުލޭގެ ކާރިން ދުރަށް. މިކަނބުލޭގެ އުޅެފާ އެވަނީ ގަމީހުގާ ފުރަގަހުން ހިފާ އޭނާ ގެންނަންކަން އެނގޭ. މިކަނބުލޭގެ ދަމާގަތުމުގެ ސަބަބުން ގަމީސް އަތަށް އައީ. ބޮޑުބޭބެގެ ދަރިޔާ، ކޮން ވާހަކައެއްތަ؟ އަޅެއްގެ ބަސް ގަބޫލުކުރީތަ؟ ޔޫސުފް، އެކަމާ އަޅާނުލާ. އެއީ އަންހެނުންގެ މަކަރުވެރިކަން. އެމީހުންގެ މަކަރަކީ ވަރުގަދަ އެއްޗެއް. ހުރިހާ ކަމެއް ކަލޭ ރަނގަޅަށް ބެލިންތަ؟ ސާހިބާއަށް އެއްޗެއް ފޮރުވިނަމަ، ނުވަތަ މަނިކުފާނުގެ ޚިދުމަތުގަ ފަސް ޖެހިފިނަމަ އަޅުގަނޑު މަރާލެވޭނެ. އެކުއްޖާއަކީ ޢިލްމުވެރި އަދި ޚިޔާލުހުރި ކުއްޖެއް. އޭނާ ލިޔުނު ކޮންމެ ކަލިމައަކާ ބެހޭ ގޮތުން އިމްތިޙާނު ކުރި. އަޅުގަނޑުގެ ކުރިމަތީގަ އޭނާ ލިޔެވެސް ހެދި، އެ ދެ ލިޔުން ވެސް ހަމަ މުޅިން އެއްގޮތް. އެއީ އަޅުކުއްޖެއްނު؟ ކަންޢާނީ ކުއްޖެއް. ރީތި ކުއްޖެއް. ޢަޒީޒުގެ އަންހެނުންނަށް ޚާއްޞަކޮށްފައިވާ ކުއްޖެއް. ޝައްކެއްނެތް އޭނާގެ ސާހިބާޔަށް ޚިޔާނާތްތެރިވާނެ. އެއީ އަޖައިބުވަނިވި ކުއްޖެއް. އޭނާގެ އަމާނާތްތެރިކަމާމެދު ހައިރާންވޭ. އޭނާގެ އަޚުލާގު އެހާ ރަނގަޅު. އަޅުގަނޑުގެ ބޮޑުބޭބެގެ އަންހެންދަރިފުޅު އެއީ ރީތި އަންހެނެއް. އޭނާ އަމިއްލައަށް އެކުއްޖާ އެކަމަށް އެދި ގޮވާލި. އެކަމަކު އެ އަޅުކުއްޖާ އެކަމާ ދުރުހެލިވެ ދުރަށް ދިޔަ. ކަލޭ މިހާރު މުސްކުޅީން ތަޅާ ގޮތަށް އަނގަތަޅަން ފެށީތަ؟ ހަގީގަތް ދޫކޮށްލާފަ މީހުން ދައްކާ އަޑުތަކަށް ވާހަކަ ދައްކަން ފެށީތަ؟ ކަލޭ ކަހަލަ މީހަކަށް އެނގެންޖެހޭނެ ފިރިމީހާ ދުރުގައިވާ އަންހެނަކާ އޭނާ ގެންގުޅޭ ރީތި އަޅު ފިރިހެނަކާ ދެމެދުގައި ހިނގާފާނެ ކަންތައް. އެ ކުއްޖާގެ މިންބަރުގައި ހުރި ގޮތުން އެވަގުތު ޚުދު އަޅުގަނޑުގެ ލޮލުން އެ މަންޒަރު ދުށުމުގެ ނަސީބު ލިބުނު. ޢަޒީޒުގެ އަރިހުގައި އެގަނޑުވަރަށް ދިޔައިރު، އެކަނބުލޭގެ އަމުރަށް އެކަނބުލޭގެ އުޅޭ ހިސާބު ވަނީ އެއްވެސް ނޯކަރަކު ނެތި، މުޅިން ހުސްކޮށް ހަދާފަ. އެކަނބުލޭގެ ކޮޓަރީގެ ދޮރާ ހަމަޔަށް އަޅުގަނޑުމެން ގޮސް، ކޮޓަރިއާ އަރާ ހަމަވިއިރު، އެތެރެއިން ދޮރާ ދިމާއަށް ދުވެފައި އަންނަ އަޑު އިވުނު. ދޮރު ވަރަށް ބާރަށް ހުޅުވިގެން ގޮސް ދެން ފެނުނީ، އެކުއްޖާ ވަރަށް ބާރަށް ދުވެފައި ނުކުންނަތަން. އޭރު އޭނާގެ ގަމީސް ގަޔަކު ނެތް. އެކަނބުލޭގެ އޭނާގެ ގަމީސް ހިފައިގެން ފަހަތުން ދުވެފައި އާދޭ. އޭނާ އެކަނބުލޭގެ ކުރިމަތީ ހުރެފައި ފިލަން ދުވީތަ؟ އާދަމަ ސާހިބް. އެކަނބުލޭގެ އޭނާގެ ފަހަތުގައި ހުރެ އޭނާގެ ގަމީހަށް ދެމީތަ؟ އާދަމަ ސާހިބް. ކަލެއާއެކު އެކަނބުލޭގެ ފިރިމީހާއަށް މި މަންޒަރު ނުފެނުނުނަމަ، އެކަނބުލޭގެ އޭނާގެ ބޮލުގައި ވަރަށް ވަރުގަދަ އުގޫބާތުގެ ތުހުމަތެއް އެޅުވުނީސް. އަޅު އަންހެނަކު އޭނާގެ ސާހިބު މީހާގެ އަންހެނުންގެ ގަޔަށް ގަދަކަމުން އަރަން އުޅުން. ކޮބައިތަ އެކަމުގެ އަދަބަކީ؟ އުމުރަށް ޖަލަށްލުން ނުވަތަ ރަށުން ބޭރުގައި މީހުންނަށް ފެންނާނެހެން ސަލީބަށް އަރުވާ މެރުން. ކަލޭގެ ދެ ކަންފަތުން އަޑުއެހީންތަ؟ އާދެ، އެ އަޑު އެހިން. ކޮން ވާހަކައެއް، ކޮން ވާހަކައެއް، ކޮން ވާހަކައެއް؟ ޢަޒީޒްގެ އަނބިކަނބަލުން އެ ކުއްޖާ ގެނެސްގެން އުޅުއްވި ގޮތުގެ ވާހަކަ. ކަމަނާ. ތިޔައީ ކޮންމެސް ކަމަކާހެން ހީވޭ. އާދެ. ސާހިބާ، ކަމަނާއާ ބެހޭ ވާހަކަތަކެއް އެބަ ދެކެވޭ. އަހަންނެއް؟ އާދެ ސާހިބާ، ރަށުގެ އަންހެނުންތަކެއް ކަމަނާ އަޅުވާ ވާހަކަތަކެއް ދައްކަނީ. ކޮން ވާހަކައެއް؟ އަޅުގަނޑު އަޑުވެސް ނާހާ ނުދެއްކޭ ކަމަކާ ބެހޭގޮތުން. އެއީ ކޮންކަމެއް؟ އެއީ ޔޫސުފްގެ ވާހަކަ. ކާކެއް؟ ކަމަނާ، އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޚިދްމަތުގައި ހުރިން. ކަމަނާ ލަފާއަރުވަނީ ހެޔޮ ހިތުން. ކޯފާ ނުވޭ. އެ ކަންޢާނީ އަޅުކަލޭގެއާ އަހަންނާ އަޅުވާ ރަށުގެ އަންހެނުންތަކެއް ވާހަކަ ދައްކަނީއޭ. ދޫތައް ބުރިކުރައްވާށި. މިޞްރުގެ އަންހެނުންގެ ތެރޭގައި އެ ވާހަކަ ފެތުރި، އެ ވާހަކަ ދައްކަން ފަށާފި. ކޮން ވާހަކައެއްތަ؟ ދޮރާ ދިމާއަށް ދުވި ވާހަކަ، ގަމީހަށް ދަމައިގަތް ވާހަކަޔާ ރަދުންގެ އަމީނަށާ ޢަޒީޒަށް ވަޑައިގަންނަވަން ވާހަކަ. ޗާބަހު ގެނޭ. އެ ނުބައި ކަންޢާނީ އަޅުކަލޭގެ އަހަރެން މަރާލާނަން. އަހަންނާ ބެހޭގޮތުން ވާހަކަ ހަދައިގެން ދައްކަނީތަ؟ ސާހިބާ، އޭނާ އޭނާގެ ކޮޓަރިން ބޭރަކަށް، ބަގީޗާއިން ބޭރަކަށް ނުނުކުމެ. އޭނާ ކަލާނގެއަށް ނަމާދުކޮށް ދުޢާކޮށް ރޮނީ. އޭނާ އެއްވެސް މީހަކާ ބައްދަލުވެސް ނުކުރޭ. އޭނާ ވާހަކައެއް ހެދިނަމަ، އެ ވާހަކަ އިވޭނީ އެންމެ ފުރަތަމަ އަޅުގަނޑަށް. ޗާބަހު ގެނޭ.